폭군 네로가 웹툰 속 영주님? 봄철 전국적인 산불이 문제였는데 2000년 전 로마 시대에도 엄청난 대화제가 있었습니다. 그리고 그걸 진화한 건 우리에게 폭군으로 유명한 네로 황제. 전차를 몰고 달려가서 진두지휘, 이재민들에게 궁궐 개방, 식량 배급, 물가 안정, 가연성 건축자재 사용 금지, 소방시설 점검, 후불 재건축 사업. 이거 어디서 본 영주님 아니야? 그럼에도 시민들은 말했죠. 혹시 네로가 불 지른 거 아니야? 억울한 네로. 수많은 기독교인들에게 누명을 씌우고 천국으로 보내줌. 결국 민심은 돌아서고 시민들은 말하죠. 범인이 제일 시끄럽다더니 사실 네로는 흑화해버린 걸지도?